소무이 인도교 여기가 이제 무이도 중에 소무이도 해서 작은 어 작은 섬으로 가는거죠 연희 앞으로 가 저기 작은 섬 보이죠 이런식으로 이렇게 다리를 건너서 나오냐? 와 나오네 맛있지? 연희가 못 날아가는데 연희가 못 날아가는데 안 빠져나? 안 빠져나? 안 빠져나? 오 갈빗 오 갈빗 오 갈빗 와 더 보기엔 또 잠깐만 이쁘다 와 물이 같네 여기 사이에 와 이쁘다 물이 속기 맑단 말이야 아 흠 외국 작은 어촌마을 느낌 여기 소무위도 수산건어물 직매정도 있다 저기 보면 다 봤겠지 참고로 여기 소무위도는 화장실에 물이 안 나와요 수도가 설치되지 않았대 참고 나중에 은퇴하고 이렇게 작은 시골 마을이나 섬에서 살았으면 좋겠다